이 아침의 행복을 그대에게 이 채 별들이 놀다간 잔까 싱그런 아침의 향기를 마시면 밤새에 태우던 꽃꿈 한 송이 하얀 백합으로 피어나 오늘은 왠지 좋은 일이 있을 것만 같아 햇살 머무는 나뭇가지 고운 새 한 마리 말을 걸어와요 행복이란 몸부림이 아니라 순응하는 것이라고 느끼는 만큼 노리고 누리는 만큼 나누는 것이라고 새록새록 잠자던 풀립들도 깨어나 방긋 웃으며 속삭이는 말 사랑이란 덜어주는 만큼 채워지는 기쁨이야 꽃이 되기 위해 조금 아파도 좋아 눈부신 햇살 반짝이는 이슬방울아 내게도 예쁜 꿈 하나 있지 그대 내 마음에 하늘 열면 나 그대 두 눈에 구름 머물까 오늘은 왠지 좋은 일이 있을 것만 같아 눈에 구름 머물면 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.